तुलसी किनारे मामा तुलसी की बोल पुंगरना तूने पसंदी वाचा मिया पुंगरना रे नारी नारी रे नारी नारी रे ना। హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమోలో చూసిన ఈ వీడియోను ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు ఈ వీడియో నచ్చితే ఒక లైక్ చేయండి, కామెంట్ చేయండి. సో ఇప్పుడు వీడియోలోకి వెళ్ళిపోదాం. ఎలైట్ మోషన్ ఓపెన్ చేస్తే షేక్ ఎఫెక్ట్, బీట్ మార్క్ రెండు ఉంటాయి. సో బీట్ మార్క్ ఓపెన్ చేస్తే ఇలా ఉంటుంది. ఇక్కడ నుంచి ఫొటోస్ పెట్టాలి. ఫస్ట్ ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీకు నచ్చిన ఏ ఫొటోస్ అయినా పెట్టుకోవచ్చు, అది మీ చాయిస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో మీద క్లిక్ చేసి 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ఇట్లా ఎండ్ వరకు వన్ బై వన్ లాస్ట్ వరకు చేయండి. సో స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తా. ఇలా లాస్ట్ వరకు ఫొటోస్ యాడ్ చేయండి ఫ్రెండ్స్. ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 మూడు ఎఫెక్ట్లు ఉంటాయి. ఫస్ట్ ఫోటో ఎఫెక్ట్ కాపీ చేసి ఈ ఒక్క ఫోటోకి మాత్రమే పేస్ట్ చేయండి. ఇట్లా వస్తుంది. బ్యాక్ తీసుకొని మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సెకండ్ ఫోటో కాపీ, దీన్ని కూడా సేమ్. ఫస్ట్ ఫోటో అయిపోయింది. సెకండ్ ఫోటో నుంచి ఒక ఫోటోకి పెట్టి ఒక ఫోటో గ్యాప్, ఒక ఫోటోకి ఎఫెక్ట్ పెట్టి ఒక ఫోటో గ్యాప్, ఇలా ఎండ్ వరకు చేయండి. ఒక ఫోటో వదిలేసి ఒక ఫోటోకి, ఒక ఫోటో వదిలేసి ఒక ఫోటోకి, ఆఖరి వరకు సేమ్ టు సేమ్ ఇదే ఫాలో అవ్వండి. ఒక ఫోటోని వదిలేసి ఒక ఫోటో, ఒక ఫోటోని వదిలేసి ఒక ఫోటో. ఇట్లా మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి మూడవ ఫోటోని కాపీ చేసుకోండి. మూడవ ఫోటో కాపీ చేసి ఫస్ట్ సెకండ్ ఫోటో, థర్డ్ ఫోటో నుంచి పేస్ట్. ఒక ఫోటో వదిలేయాలి, ఇంకో ఫోటో పేస్ట్. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా ఇది కూడా సేమ్ లాస్ట్ వరకు ఒక్క ఫోటో వదిలేసి ఒకటి పెట్టేస్తే మొత్తం ఫినిష్ అయిపోతుంది. సో ఇప్పుడు దీనికి కలర్ ఎఫెక్ట్ పెడదాం. షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇక్కడ 4 ఉన్నాయి, 4ని కాపీ చేసుకోండి. పైనుంచి క్లిక్ చేసి కాపీ లేయర్స్, బ్యాక్ తీసుకొని బీట్ మార్క్ ఓపెన్ చేసి ఇక్కడ పేస్ట్ 4 లేయర్స్. ఇప్పుడు కలర్ చేంజ్ అయింది చూడండి. సో ఇంతే ఫ్రెండ్స్. షేర్ ఐకాన్ మీద క్లిక్ చేసి థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.